ได้อีหยังก็ได้คราวเดียว เออ บ่มีคำสิเว้าเลย ผู้ใหญ่บ้านบ่อยู่ ผู้ใหญ่บ้าน เอาสองคลิปตัว ว้าย เอาคู่นี่มาใส่ไหม คืออันนี้ เออ จั่งค่อยไปถ่ายอยู่พุ้น เอ้า ยอดบัก เอาของคุณหน่อยมาใส่เนี่ย คลิปที่สอง ถ่ายไป ถ่ายไป เดี๋ยวสิมีรถมาขนลัดเด้อ พุ้นรถหกล้อถ่ายอยู่ ไป เดี๋ยวคุณหน่อยมาให้เนี่ย เนี่ย ใบกะเพราเบิ่งบ่เย็น พวกน้ำเย็นน้องออมจนจำเสียงเนี่ย อันใบกะเพรา นั่นแหละ เด็ดใบกะเพราออมจนจำเสียง อันนี้คือดอกบะอึนะคะ ดอกบะอึ อันนั้นคือบักอึ นี่ นั่นบักบวบเดียว นั่นบักบวบ นี่บักบวบพี่น้อง เจ้าน้อยก็ได้กิน บวบเป็นหน่วยเหรอ อย่าไปสูดเจี้ยมัน มันสิร่วง เป็นหน่วยแล้ว เอาเก็บผักชี นี่คือบักบวบเด้อ เก็บ บ่มีผักชีดิ ไม่ต้องหอมป้อม เออ เก็บหมด โอ้ย คือเสียงแง่ๆ ขาดปุ๋ยสิเนาะบัดนี้ อย่าบ่ได้ผสมดินร่วม อันนี้คือผักอะไรคะ อันนี้คือผักชีไทยนะคะ ผักชีไทยค่ะ พี่น้องเอ้ย ผักชีไทยค่ะ นี่เด้บักหน่วย หน่วยบักเขือกำลังงามค่ะ หน่วยบักเขือกำลังสวย โอ้ย ผู้ใดมากักตัวก็มาอยู่นี่ได้เด้อ ว่าแต่มีเงินมาพร้อม นี่แม่ยี่อ้อมฮดสวน อยากจะครองสวน เจ้าของสวนเพิ่นอนุญาตอยู่ ซื้อกับข้าวมาไว้นำเนื้อ ซื้อมาแลกสิ ซื้อมาแลก ซื้อเนื้อมาหลาย ๆ ผักอีตู่บ่ได้สนใจ กำ 5 บาท กำละ 5 บาทนะคะ ผักอีตู่ กำละ 5 บาทค่ะ ส่งฮอดเฮือน ส่งถึงบ้านนะคะ พี่น้องเอ้ย โอ้ย ไม่ใช่ขายผัก นั่นนะ เนี่ย มันเขียน มันเป็นญี่ปุ่น แม่นัด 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 เซาถ่ายคลิปไป ให้เซาไป แป๊บนึงก่อน แป๊บนึงมาเบิ่งผักอันนี้ มาเบิ่ง มาเบิ่งผักบัว นี่นะคะ คือจะป่นปลาแลงค่ะ จะป่นปลา ไปหาปลากันเด้อ ไทยพี่น้องเอ้ย ได้น้องสา ปลาอยู่หนอง นี่เด้อพี่น้องเอ้ย น้องสาปลา นี่ น้องบักใหญ่เลย อันนั้นคือแพสิลอยน้ำลงๆ เด้อ ระวังโทรศัพท์หล่นตุ๊บเด้อ นั่นก็คือกำลัง ผู้ใด อันนั้นกำลังคือว่าสิเฮ็ดแพไหมเนาะ คือเจจะพามต่อกันแล้วบอกว่าไปตัดไม้อยู่ค่ะ อันนั้นคือแพสีขาวๆ เด้อ พี่น้องเอ้ย เพิ่นสิเฮ็ดมื้ออื่นเลยจ้ะ เพิ่นก็เฮ็ดตัวให้มันแล้ว นี่ค่ะ ทุกคนเอ้ย บิ้ว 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 ถ่ายเอาก่อน นี่ค่ะพี่น้องค่ะ นี่เด้อปลาเด้อจ้า มีผักแล้วก็ปลา มีน้ำเต้าเด้อจ้า แม่แลงสิป่นปลา น้องสาเดี๋ยวแม่ลงไปก่อน ออกก่อน เอา แม่แลงสิป่นปลา แล้วก็มี อุ้ย น้ำกินน้ำอยากนะ มีอีหอยพร้อมพุ้นนะ แล้วก็มีปลานิล มีปลาขาวพุ้นนะ คนลง พี่สาเฮ็ดหยัง ไปตึกแหถ่าถ้ากินป่นปลาเด้อจ้า มาแลงนี่เด้อ ก็ให้พี่น้องอันใดผู้ใดมากักตัวก็อย่าลืมนะจ้า มาได้ ฮะ ไปเอาบักบวบค่ะพี่น้องติ ว้าย ทุกไข่ทุกน้อง ไปจ้า ไปบวบเด้อ บักบวบเด้อพี่น้อง บักบวบ เป็นหน่วยนั่นบักบวบ ที่ทางใต้นั่น นี่มันตัดเอาไว้นี่ อ้อมว่ามันบ่มีหน่วยใหญ่ มันมีอัก พี่น้อง บักบวบ พี่น้อง บักบวบ นั่น นี่บ่เลย นั่น ลวกบัดนี้ แต่เห็นก้นสิออก เอาแม่นัดที่แม่นัดตัด แม่นัดที่แม่นัดถือแล้วนี่ เอา เอา แล้วปวดมือแล้ว อีหล่าไปตัดสันนะ เออ มาตัดแล้วล่ะ มันเศร้าหน่วยใหญ่เบิดแล้ว หน่วยใหญ่แล้ว เบิดแล้วติ หน่วยเดียวล่ะ ซอกหากินเป็นหน่วยเดียวนึงนะ นี่หน่วยเดียว จังไงก็ได้กิน โอ้ย อีกบ่พออาทิตย์ ป้าก็ได้ แป๊บเดียว แม่น เป้าเดียว มาบิว ไปถ่ายต่อ ไปถ่าย เพื่อนพ่อเขากล้องนำไง พยาบาลยังก็ ธนชัย พยาบาลธนชัย นี่เด้อจ้า สวนผักเด้อค่ะ ผู้ใดแบบว่า สวนผักเขาไงบ่ ถ้าผู้ใดอยากได้แมงลักก็ยินดีต้อนรับนะคะ อยู่นี่ก็บ่อดบ่อยากดอกจ้า อยู่บ้านเฮาเด้อ ปลาก็มีอยู่ในหนองสาบักใหญ่หนึ่งจ้า ผักก็ความสิงามเนาะ มีคนมาหดผักซุมื้อ ชื่อแม่ใหญ่อ้อมจ้า ผู้ใหญ่ใหญ่มาหดผัก พุ้นน่ะ พุ้นน่ะ หนองสาก็ หนองสาบักใหญ่เลย เถียงนา ผู้ใดอยากมาก็มาเด้อ มาเล่นได้ มายามได้ ไทพี่น้อง บ้านกุดขนวนเด้อ บิว ถืออันหนัก ไป แม่สิอันถ่ายยูทูบ พี่น้อง เอาอายเกิบเด้ มาเด้อ พุ้นน่ะ พุ้นน่ะ บักม่วงบ้านเฮาเด้อ ไทพี่น้องเอ้ย เห็นบ่จ้า เห็นบ่ บักม่วง พี่น้องก็ ฮะ มันสุกอยู่ติ เห็นบ่ เห็นบ่ พุ้นน่ะ แม่ยายออกกำลังสิซอย ซอยพี่น้องฟังซอยเด้อ ซอย ซอยพี่น้องฟังซอย ยายออมกำลังซอย พี่น้องฟังซอยเด้อ บักม่วงสุกเด้อจ้า โอ้ย น่าอยากน่ากินบ้านเฮาน่ะเด้อ รถ 10 ล้อ มาเด้อ ไปเฮ็ดป่นปลาก่อนนะ ไปเบิ่งปลาก่อนพุ้นน่ะ ได้ปลามาหลายบ่น้อ เบิ่งบักม่วงเนี่ย โอ้ย ไทพี่น้องเอ้ย อยู่กรุงเทพฯ ก็โลละ 100 อยู่บ้านเฮาบ่ต้องหา อยู่นี่น่ะ หน่วยหนึ่งก็โลหนึ่ง อยู่นี่ขายโลละ 20 บาท ผู้ใดอยากได้ขายไปเลย หน่วยละ 20 บาท มาเหมาเอาไปนี่ แต่ว่าข้างในกินได้บ่ได้ก็แล้วแต่เด้อ แซ่บบ่แซ่บบ่รู้ติ แม่น โอ้ย มดกัด นี่เด้อ มี อยู่นี่ขายหน่วยละ 20 อยู่กรุงเทพฯ ขายโลละ 100 สิมาซื้อไผ ซื้อแม่ใหญ่นัด หรือว่าสิไปซื้อ พุ้นน่ะ คนสิเฮ็ด พุ้นน่ะ คนสิเฮ็ดสะพาน ป้าเฮาหนีบเอาผักกันนะ เออ นี่ผักอันนี้เฮาดอก ดอกกันดอก นี่มาเบิ่งชะอมเด้อจ้า ชะอมเด้อ เห็นไหม ผักตำนินเฮาหลายหลาย แม่น ชะอมเด้อจ้า มาแม่สิหนีบเอาเร็ว ให้แม่เนี่ย ถือดีๆ อันนี้ค่ะ เบิ่งผักชะอมนะคะ พี่น้อง ผักตำนินนะคะ นี่จ้า พุดท้องผู้ใดฮ้อง กรบท้องอีหนูบิว หิวข้าวจ้าท่านผู้ชม เอาหิวข้าวป่นบ่ทันได้แล้วเด้อจ้า อย่าฟ้าวหิวเด้อจ้าท่านผู้ชม อันนี้คือหนองสาเฮานะคะ ยายอ้อม โอ้ย เจ็บมันมาไหล่กลางหลังของแม่ สันยังสิหน่อยอยู่ นี่ป้ากันไปเลย งอดบวบ อันนี้ก็คืออู่เฮาเนาะทุกคนเนาะ นี่กินได้ นี่คือหนองสานะคะ บักพริกก็มีเด้อจ้า บักพริกก็มี จ้า กูเลยจะไปนั่งอู่ โอ้ย มันสิเห็นยอด อันนี้ได้จังใด เห็นละอันเฮ็ดกล้องเอา พี่ว่าพี่นะอยู่ มันจังสิเห็น ป้าไล่ใกล้ บักตะกบพี่น้อง โอ้ย ช่วงกักตัวก็อุดมสมบูรณ์ ช่วงกักตัวมีฮอดผลไม้ แต่ว่าก็หากิน ผลไม้บ้านเฮา นี่บักตะกบพี่น้องเอ้ย ผู้เดียวหลายแฮง มากินเด้อพี่น้อง พี่น้อง มาขายเอาอีแม่ อีแม่ บักตะกบได้สองหมากหนึ่งค่ะพี่น้องเอ้ย พี่น้องเอ้ย มาเบิ่งผักตำลึงคืองามแท้ มื้อแลงสิป่นปลาเด้อจ้า ป่นปลา มื้อแลงเด้อจ้า ป่นปลาอีหยังจ้า ปลาอีหยังจ้า ยายอ้อมปลาอีหยัง โอ้ย เหม็นหอย หอยเน่า หอยแม่ข่า หอยแม่ข่าบ่ หอย หอย เหม็นเน่า เหม็นหอย หอยหยัง หอยเน่า หอยแม่ข่า หอยก็อยู่ในหนองสานะคะพี่น้อง กบปีหน้าเฮาได้เซาฮ่มจุ่มหม่องได้เลย อันนี้ผัก อันนี้คือผักอะไรคะ ผักตำลิน ผักตำลินนะคะพี่น้องเอ้ย เหม็นหอย ล้างแล้วเหม็นหอยกระบังเหรอ อยู่ยังไม่ยืนใกล้ หอยใครคะ หอยเน่าค่ะ ไม่ใช่ค่ะพี่น้อง เอาบักตะกบให้แน่ เอ้ย ไม่ใช่ ยายอ้อมสิคะ เดี๋ยวอาหากัน มันคือบ่มีบ่เบียว กบนี่มันบ่หลาย บ่คือกบใหญ่เฮา กบใหญ่เฮา บักตะกบก็ตายไปแล้ว ทำไมหอยเหม็นจังเลย ดิวมาเหน็บตรงนี้ คอมเมนต์ เขาคอมเมนต์บ่ ที่จังซี่ เดี๋ยวบาถ่ายก่อน โอ้ ถ่ายวิดีโอก่อนสิ จังตัดต่อเอาภาพที่ดี รอเพียงเฟซ เพียงเฟซ เพียง คำ โอ้ย เหม็นตัดออก โอ้ มื้อนี้ลวกผักอลังการ โอ้ย เหม็นอีหลี เหม็นหอยผู้ใดวะ อยู่อันยอดหนึ่งเอาบนตุ่มเทิงไปตุ่ม ยอดอันนี้นะคะพี่น้อง ไม่เอาหรอคะ ไม่ใช่นัดว่าเอาบ่ เบาติไม่นัด โอ้ย บิวอีก เหม็นหอย ว่ามันเหม็นหอยแล้วล่ะ หอยแหละบ่อันเหม็นแห้งปานนี้บ่อา อาคือบ่ถือกินว่ะ เหม็นอีหลีอา มันเหม็นอีหยังบ่รู้ มันคือจังขี้หมูนี่ นั่นเด้ หอยอะ ได้หอย โอ้ย ขี้หมูชัดๆ แล้วล่ะ กระเป๋าซ้ำหน่อย อ้อมคือบ่ถือกิน นี่อยู่ ปลาลงไปข้างล่าง เหม็นบ่ ย่านขี้จักรีปูมาแล้วนะ บิว ถังกับคู่น้ำเต้าได้ลูก อ๋อ คือบ่ทัก รอเปียกเฟซ เปียกเฟซ เปียกครับ จ้า อันนี้คือเถียงนาเฮานะคะพี่น้องเอ้ย เอา เข้าไป พอละ เมื่อยละ อ่ะ พอแล้วก็